పైభాగంలోని కుండలోని ఆహారం మొదట వండుతుంది, ఆ తర్వాత దిగువన ఉంటుంది. అంతేగాక ఎంతమంది భక్తులు వచ్చినా మహాప్రసాదం పరిమాణం ఎప్పుడూ తగ్గదు. అయినప్పటికీ రోజు చివరిలో ఆహారం మిగిలి ఉండదు. ఈ అద్భుత సంఘటన శతాబ్దాలుగా జరుగుతున్నది. ఈ రోజువారీ ఆచారాన్ని నియంత్రించే దైవిక శక్తికి ప్రతి ఒక్కరినీ విస్మయానికి గురిచేస్తుంది. 5. సౌండ్ ఆఫ్ ది సీపురి తీరప్రాంత పట్టణం కాబట్టి సముద్రం యొక్క శబ్దం స్థిరంగా ఉంటుందని ఎవరైనా ఆశించవచ్చు. అయితే జగన్నాథ ఆలయ ప్రధాన ద్వారం సింగద్వారంలోకి ప్రవేశించిన వెంటనే సముద్రపు శబ్దం పూర్తిగా అదృశ్యమవుతుంది. మీరు ఆలయం నుండి బయలుదేరినప్పుడు మాత్రమే ధ్వని తిరిగి వస్తుంది. ఈ అసాధారణ దృగ్విషయం వివరించలేనిది మరియు ఆలయం యొక్క సమస్యాత్మకమైన మనోజ్ఞతను పెంచుతుంది.